괴한은 가위를 들고 위협했답니다. 그리고는 현금 약 50만 원과 금반지 등 귀금속을 강탈해 갔습니다. 강력반 형사 과학수사위원이 현장 조사를 시작을 했습니다. 여기 보시는 것이 강도가 침입했던 다세대 주택의 안방입니다. 강도는 여기 창문 밖에 사다리를 두고 창문을 넘어서 방 안으로 들어왔습니다. 근데 왜 하필 창문 바깥에서 이렇게 들어온 거죠? 네, 특별한 경우를 제외하고는 보통 현관문을 다들 잠그잖아요. 그렇지. 그래서 도둑들이 다른 루트를 찾는 거죠. 특히 날이 따뜻해지면 창문을 열어두는 사람들이 많으니까 도둑들이 침입을 하기 좋습니다. 근데 높은 층은 창문으로 침입하기가 쉽지 않잖아요. 피해를 입은 집은 1.5층인데다가 계단 옆에 창문이 있어서 표적이 되기 쉬웠던 것으로 판단이 됩니다. 근데 대낮이면 누군가가 지나간 사람도 볼 수 있잖아요. 네, 보통 깜깜한 저녁이나 밤에 도둑이 많이 든다고 생각하는데요. 저녁 이후에는 가족들이 다 모여 있는 시간이죠. 남편이나 아이들이 있을 수도 있고요. 반면 낮 시간에는 보통 출근을 하거나 아이들이 학교에 가니까 집이 비어 있을 가능성이 높죠. 또 도둑들이 빈집이 아니더라도 여성만 있을 가능성이 높은 집을 고르기도 합니다. 여성만 있으면 비교적 쉽게 제압할 수 있으니까요. 그렇지. 그러면 안방에 범인이 혹시 흔적을 남겼나요? 네, 경찰이 가장 먼저 범인의 족적을 찾아봤습니다. 범인이 신발을 신은 채 방 안으로 들어왔기 때문에 족적이 남아있을 확률이 컸거든요. 그리고 창틀과 화장대 앞 마룻바닥에서 범인의 족적을 발견했습니다. 그러면 범인을 추적할 단서가 될 수 있겠네요. 창틀과 마룻바닥의 족적을 살펴봤는데 마룻바닥에 있던 족적은 많이 훼손되어 있었어요. 피해자 가족들이 안방을 드나들면서 족적이 많이 지워졌던 겁니다. 그리고 창틀에 찍힌 족적은 이렇게 올라오면서 밀려서 찍히는 바람에 정확한 모양을 확인할 수가 없었습니다. 중요한 단서인데 아쉽네요. 예, 이게 사실 족적만으로 범인을 특정하는 게 결코 쉬운 일이 아니거든요. 뭐 이번 사건처럼 이제 뭐 족적이 밀려서 찍힐 수도 있고 이렇게 밀려서 또 신발을 신다 보면은 어떤 경우 사람들도 바닥 부분이 좀 닳잖아요. 그러면 또 족적이 온전하게 찍히지 않는 경우도 있고 또 만약에 족적이 온전하게 찍힌다고 하더라도 이 족적을 대조할 만한 용의군이 없으면 있으나 마나 이런 또 결과가 되겠고요. 그래서 보통 이 족적 감식이라는 거는요. 범인의 침입구, 그다음에 범인이 끝나고 도망간 탈주로 이렇게 이제 그 동선을 파악하는 데 주로 사용을 하고요. 그 이외에도 어떤 목적을 가지고 그 범행 그 현장에 들어왔는지 범행 목적이죠. 뭐 이런 사건의 맥락을 파악하는 데 주로 사용을 합니다. 그러니까 신발은 워낙에 대량 생산되는 기성품이 많다 보니까 그렇죠. 이렇게 예. 족적만 가지고 누구라고 딱 특정하기는 어렵긴 할 것 같아요. 그렇다면 창문을 통해 들어올 때 손으로 이렇게 어딘가 이렇게 짚고 이렇게 들어오잖아요. 또 가위를 손에 들었었으니까 이렇게 지문 같은 게 남아있지 않았을까요? 네, 피해자에 의하면 범인이 장갑을 끼고 있었다고 합니다. 그래서 지문이 남아있지 않았습니다. 따뜻한 봄인데 장갑을 낀 거 보니까 범인이 이렇게 좀 계획적으로 이렇게 지문을 남기지 않으려고 그렇지. 이렇게 장갑을 꼈나 봐요. 이러면은 거의 프로 범죄지 않을까요? 그런데 장갑을 낀 채로 어딘가를 짚으면 장갑의 문이나 장갑의 실밥 같은 것이 남는 경우가 있습니다. 이것을 장갑흔이라고 하는데요. 그래서 무늬의 특징, 실밥의 굵기, 오래 모양, 재료 등을 분석해서 이 장갑이 어떤 장갑인지, 생산 공장은 어디인지를 이런 정보들을 찾을 수 있습니다. 그러니까 족적 말고도 이 장갑흔도 범인을 추적할 수 있는 단서가 될 수 있겠네요. 네, 여기 보시는 것처럼 네, 이렇게 이 사건에도 창문 틀에 범인이 남긴 장갑흔이 있었습니다. 그런데 장갑흔만으로 범인을 찾기가 어렵습니다. 같은 장갑으로 연쇄 범행을 저지르거나 맞아요. 장갑이 아주 특이하거나
또 범인이 목장갑 같은 것을 오래 착용해서 장갑에 DNA가 남아있는 경우라면 범인을 특정할 수 있는데요. 이 사건의 경우는 장갑푼에서 별다른 특이점을 찾을 수 없었습니다. 야, 그럼 지금 좀 막막한 상황이네요. 현장에 지문도 없고 족적도 도움이 안 되고 장갑푼도 도움이 안 됐으니까 우리가 찾고 있는 스모킹건은 나오지 않은 상황이네요. 그 당시에 과학수사요원이 현장 감식을 하기 위해서 이제 피해자인 주부만 남기고 다른 가족들은 다 그 안방에서 이제 나가시라고 그랬어요. 그리고 나서는 이것저것 이렇게 물어봤는데 피해자가 조금 뭔가 이상했다고 해요. 질문에 대답을 할 때도 말을 좀 극도로 아끼고요. 좀 어쩐지 좀 몸을 떠는 것 같기도 하고 또 심리적으로 뭔가 감추고 있는 듯한 느낌이 들었다고 합니다. 여성을 상대로 한 강도 사건에서 피해자가 뭔가를 숨긴다면 보통 성폭행을 당했을 가능성이 큽니다. 그래서 과학수사요원이 이제 조심스럽게 피해자에게 물어봤습니다. 지금 증거물을 저희가 못 찾으면 그 증거는 없어져 버립니다. 그러면 범인을 잡을 수 없으니까 사실대로 얘기를 해주셔야 됩니다. 혹시 성폭행 당하셨나요? 이렇게 이제 물었던 것 같습니다. 그러니까 피해자가 고개를 끄덕였습니다. 이 피해 여성은 얼마나 무서웠을까요? 게다가 바로 옆에 갓난아기가 자고 있는데 어떻게 보면은 아이가 잘못될까 봐 반항조차 못한 거잖아요. 그런데 이 현장에는 범인이 남긴 흔적이 없었잖아요. 네. 혹시 피해자의 몸에 범인이 남긴 뭐 DNA 같은 게 남아있지 않았을까요? 면봉을 피해자에게 주고 이 부분이 이제 얼굴이나 귓불 같은 부분에 범인의 타액류가 묻어 있을 만한 부분을 이제 닦아내는 거죠. 수압이라고 그래서 닦아낸 다음에 이거가 이제 쓰이게 되는데 사실 그 타액은 구강상 피세포가 안에 대량으로 들어가 있어요. 그래서 쉽게 DNA가 잘 검출되는데 이 사건에서는 면봉에서 DNA가 검출되지 않았습니다. 그럴 수도 있구나. 그러면은 장갑을 꼈기 때문에 지문도 남기지 않았고 성폭행을 했는데도 DNA를 남기지 않았다니 정말 철두철미한 범인 아닌가요? 네, 그때 피해자가 결정적인 진술을 했습니다. 범행 이후에 범인이 침대에 있던 이불로 자기 몸을 닦고 그 이불을 가져갔다는 겁니다. 오. 그래서 이제 반경 한 300m까지 CCTV를 살펴보기 시작했습니다. 그래서 몇 시간 후에 드디어 경찰이 영상 2개를 확보했습니다. 한 영상에서는 이불을 들고 가는 한 남성이 걸어가는 모습이 찍혀 있었고요. 또 다른 영상에서는 그 남성이 이번엔 이불을 다 어떻게 처리했는지 아무것도 들고 있지 않고 걸어가는 영상이 확보가 되었습니다. 그러면은 그 범인이 이불을 들고 가다가 어딘가에다가 이걸 버린 건가요? 맞습니다. 경찰이 포착한 장소는 바로 의류 수거함이었습니다. 네, 당시 경찰이 약 20개가 넘는 의류 수거함을 수색을 했는데요. 그 안에서 범인이 버린 이불을 발견을 하게 됩니다. 와, 오. 다행이네요. 이불이니까 뭔가 DNA 범벅일 것 같은데 DNA 검사만 하면 이 성폭행범이 누군지 특정할 수 있겠네요. 예, 감식 결과 유전자가 일치하는 사람이 있었습니다. 다행이다. 그럼 이제 드디어 스모킹건을 찾았네요. DNA가 일치한 용의자는 1970년생 김민재였는데요. 바로 신상 조회를 했습니다. 그런데 말도 안 되는 이상한 데이터가 검색이 됐어요. 어떤 인적사항이 나왔는데 그 사람을 확인해 보니까 교도소에 있더라고요. 이게 이제 아주 황당한 상황이 연출된 거예요. 김민재가 강도상해죄로 이미 2009년도에 교도소에 수감됐다는 거예요. 네. 그러니까 이 사건이 발생했을 때 김민재는 이미 그 포항교도소에 복역 중에 있었다는 얘기가 되죠. 아니 범인이 교도소에 있었다고요? 네. 아니 감옥에 있는 사람이 어떻게 이렇게 범행을 저지를 수 있는 거죠? 아마 형사들 황당했을 겁니다. 네. 이거 분명히 과학적으로 입증된 DNA가 나온 사람을 찾았는데 네. 그 사람은 지금 교도소에 있으니까
이때부터 상당히 식은땀 흘렸을 겁니다. 근데 사실 마지막으로 하나의 가능성이 있긴 있습니다. 일란성 쌍둥이일 경우에는 그 DNA가 같을 수 있어요. 아, 쌍둥이는 같아요? 네. 그래요? 그 일란성 쌍둥이의 경우 서로 DNA가 일치하거든요. 그럼 과연 범인이 일란성 쌍둥이일까요? 일란성 쌍둥이의 비밀에 대해서 알아봐야겠다. 안녕하세요. 쌍둥이 개그맨이자 트롯 가수로 활동 중인 형 이상호입니다. 네. 안녕하세요. 쌍둥이 개그맨이자 트롯 가수 동생 이상민입니다. 와, 똑같네. 하나는 형, 하나는 동생이라고 소개를 했는데 진짜 솔직히 똑같네. 뭐 당연히 일란성 쌍둥이니까 당연한 거지만 두 분 똑같으세요. 아니요. 셔츠 색깔만 다른 거 빼고는 그렇죠. 가족분들도 가끔 헷갈리실 것 같아요. 아니요. 헷갈리지 않아요. 왜냐면은 제가 동생보다 훨씬 잘생겼기 때문에 누가 봐도 농담이고요. 너무 똑같이 생겨가지고 저희 아버지도 저희를 못 알아본 적이 있으셔요. 네, 저희가 어렸을 때 아버지한테 혼나가지고 제가 도망친 적이 있거든요. 하필 그 도망친 곳이 제 방이었는데 제 방문을 여시더니 혹시 상호 어딨니? 상호 없다고 거짓말하지 말라고 저를 혼낸 적이 있으세요. 그래서 또 거짓말했다고 더 혼났어요. 그래서 너무 억울했던 기억이 있습니다. 네. 또 뭐 개그 콘서트 할 때 저희가 그때 상민이가 제 동생이 리허설 전에 갑자기 없어진 거예요. 리허설 해야 되는데 그때 막내였는데 정말 큰일이거든요 이게. 그래서 제가 리허설 시간 다 가고 막 입술이 막 바짝바짝 마르는데 끝까지 안 오는 거예요. 그래서 제가 대신 상민인 척하고 리허설을 진행했어요. 근데 아무도 그때 선배님도 몰라서 무사히 넘어갔던 기억이 있네요. 편리한 점이 있네. 와, 일란성 쌍둥이는 뭐 성향이나 취향도 비슷하다고 들었는데 두 분은 어떠세요? 비슷한 것 같아요. 제가 회를 못 먹거든요. 제 동생도 회를 못 먹고 뭐 이상형도 비슷하고 또 여러 개 뭐 별게 다 비슷해요. 저희가 같이 자고 있는데 집에서 동시에 움찔해서 같이 동시에 움찔 숙였어. 그래서 눈을 딱 보고 서로 눈이 동그라져가지고 너도? 나도. 그런 적도 있어요. 그러니까 꿈 얘기 자는 얘기가 나와서 그러는데 저희가 또 원래 한 방에 같이 자거든요. 옛날에 같이 잤었는데 같이 자는데 갑자기 가위가 눌리는 거예요. 제가 누가 제 다리를 잡고 이렇게 질질 끄는 느낌 듯한 그 가위를 받아가지고 딱 깨가지고 형한테 얘기해 보니까 형도 똑같이 누가 다리 잡고 질질 끄는 그런 가위가 눌렸다고 하더라고요. 그러니까 이거 쌍둥이가 이렇게 가위도 같이 눌리는구나. 같은 걸 눌리는구나. 이렇게. 진짜예요? 네, 진짜예요. 지금 소름 돋을 정도로 진짜 소름. 진심이에요. 신기하다. 신기하더라고요. 저희도 신기하더라고요. 가위까지 같이 눌려요? 그럼 꿈에서 만나겠네요. 꿈에서 많이 싸우죠. 꿈에서도 만나서 계속 싸우고. 그리고 그 외에도 저희가 혼자 오늘은 떡볶이가 먹고 싶은데라고 생각하고 있는데 갑자기 형이 오늘 떡볶이 먹지 않을래?라고 물어본 적도 있고 제가 속으로 또 어떤 노래를 흥얼거리고 속으로 이 노래를 막 부르고 있으면 형이 허밍으로 그 노래를 부르고 있고 뭐 그럴 때가 있어가지고 가끔 쌍둥이지만 깜짝깜짝 놀랍니다. 네. 그 겉모습 외모만 똑같은 줄 알았는데 뭐 식성도 비슷하고 심지어 자다가 똑같은 꿈까지 꾼다고 하니까 이쯤 되면은 영혼이 하나로 묶여 있는 거 아닌가 하는 생각까지 들어요. 어떻게 이런 일이 가능하죠? 일란성 쌍둥이의 경우에는 그 한 개의 수정란이 두 개로 분열하면서 각각이 이게 두 개의 개체로 만들어지게 되는 것이고요. 그래서 이들의 DNA 염기 서열이 똑같습니다. 여기서 DNA 염기 서열이라고 하는 거는 우리가 DNA를 구성하는 그 4가지 종류의 염기가 있는데요. 그 염기가 나열된 순서를 의미하는 것이고요. 그 모든 생명 현상의 설계도 같은 역할을 하고 있습니다. 그래서 이 외형적으로 쌍둥이가 똑같은 거고요. 일란성 쌍둥이 중에 이제 극소수를 제외하고는 동일한 DNA를 가지고 있습니다. 그러면은 일란성 쌍둥이는 이상호, 이상민 씨처럼 뭐 성향이나 기질도 뭐 비슷한가요? 이 성향이나 기질 같은 경우에는 자라면서 그러니까 후천적인 영향을 받으면서 형성될 수도 있습니다. 그래서 일란성 쌍둥이가 꼭 비슷한 이 성향이나 기질을 가지고 있다고 할 수는 없고요. 하지만 어릴 때 헤어졌다가 이 36년 만에 만난 그 일란성 쌍둥이의 기질을 검사를 했더니
그 인지 능력 부분에서 거의 일치한 경우도 있었고 또 중국에서는 30년 만에 만난 그 쌍둥이 여성 2명의 그 직업이 또 똑같았고 심지어는 그 아들의 이름도 똑같이 지은 사례도 있었다고 합니다. 그러면 뭐 선천적으로 타고난 기질은 비슷하다고 볼 수도 있겠네요. 네, 그래서 실제로 이 범죄 원인에 유전적인 영향력이 작용할까라는 점을 이렇게 밝히기 위해서 이 쌍둥이 연구를 많이 진행을 하고 있습니다. 그래서 그 중에서 이제 독일에서 한 그 연구가 있는데요. 일란성 쌍둥이 13쌍 그리고 이란성 쌍둥이 17쌍 그래서 총 30쌍의 성인 남성 쌍둥이의 이 범죄 일치성을 확인한 실험이 있습니다. 30쌍이면 꽤 많네요. 예, 그렇습니다. 이 중에 일란성 쌍둥이 중에서 이제 한 명이 범죄자였을 때 다른 한 명이 범죄를 저지르는 경우가 약 77%였다고 하고요. 이란성 쌍둥이 같은 경우에는 그 비율이 약 12%에 불과했다고 합니다. 그래서 결국 이 범죄의 어떤 유전적 영향이 크게 작용한다는 것을 밝혔던 그런 연구의 하나라고 볼 수가 있겠습니다. 와, 범죄와 유전이 관련이 있다는 게 좀 신기하기도 하네요. 그래서 많은 연구들 중에 또 이 폭력성과 혹시 유전자가 이제 연관성이 있는지에 대한 연구도 있었는데 그 중에 한 사례는 이제 MAOA라고 하는 모노아민 산화효소 A라고 하는 효소를 발현시키는 유전자가 있습니다. 이 유전자에 변이가 있을 경우에 이 신경 전달 물질의 분해에 약간 문제가 생겨서 충동 제어라든가 폭력성 혹은 분노감과 관련이 있다 이런 연구도 있습니다. 하지만 반드시 이 변이가 있다고 해서 폭력성이 있다는 것은 아니고요. 그럴 가능성과 또 후천적으로 얻어지는 가능성들이 공존한다고 보고 있습니다. 그래서 보통 이 유전자를 미국에서는 워리어라고 해서 전사 유전자라고 또 얘기하기도 합니다. 뭐 물론 수십 년 동안 떨어졌던 일란성 쌍둥이가 뭐 같은 직업을 갖게 되는 경우도 있고 기질이 비슷하게 나오는 경우도 있지만 그래도 어떻게 자라느냐에 따라서 후천적으로 미치는 영향도 굉장히 크죠. 네, 맞습니다. 사람마다 이 살아가는 환경이 서로 다르죠. 그래서 DNA도 이런 환경의 영향을 받아서 조금씩 달라질 수가 있습니다. 그래서 이걸 후성 유전이라고 얘기를 하고 있고요. 이런 후성 유전은 DNA의 어떤 스위치가 같은 역할을 하고 있습니다. 그래서 어떤 유전자가 발현되기 위해서 스위치가 켜지고 꺼지고 하는 것처럼 이 DNA 상에 어떤 스위치가 달려 있다고 보면 되고요. 그래서 이런 것 때문에 유전자만으로 어떤 일들이 일어날지에 대해서는 단언할 수는 없습니다. 이 중요한 거는 이런 DNA 관련된 연구들이 전 세계적으로 다각도로 또 이루어지고 있다는 것인데요. 특히 이 일란성 쌍둥이 같은 경우에 이 태어날 때 DNA가 똑같지만 살아가면서 서로 다른 환경에서 그 영향을 받아서 DNA에 아까 얘기했던 스위치 같은 것들을 메틸기가 이제 대표적인 예인데요. 이런 것들이 붙는 차이가 생겨요. 그래서 과학 수사에서는 이런 차이를 이용해서 일란성 쌍둥이를 지금 식별하고 있습니다. 또 한 가지는 이제 범인의 나이나 이런 또 음주나 흡연과 같은 생활 습성도 이런 후성 유전학적인 그 변화의 또 그 대상이 될 수가 있기 때문에 이런 것들을 추정하는 그런 연구들도 계속 진행을 하고 있습니다. 이야. 네, 경찰은 일단 용의자가 정말 쌍둥이인지부터 확인해야 했습니다. 그래서 주민센터에 가서 김민재의 가족관계 증명서를 확인해 봤는데요. 와, 궁금하다. 있네요. 참나. 형제가 있네요. 같은 연도에 태어났네요. 아마 생일도 같겠죠. 네, 맞습니다. 태어난 날이 똑같은 형제가 있었습니다. 김민재는 바로 일란성 쌍둥이였던 겁니다. 쌍둥이 형의 이름은 김민준이었어요. 실제로 당시 형사들에 의하면 쌍둥이형 김민준의 신원이 드러났을 때 간담이 서늘했다라고 해요. 형사들도 설마 쌍둥이일 줄은 몰랐던 거죠. 와, 그런데 만약에 이 동생 김민재가 교도소에서 복역 중이 아니라 그냥 사회에 나와 있던 사람이면 어떻게 됐을까 생각해보면 아찔해요. 둘 다 DNA가 같으니까 둘 다 용의자가 될 수 있고 서로 아니라고 하면 피해자도 사실 둘이 똑같이 생겼는데 어떻게 식별하겠어요? 예, 사실은 이 사건은 그런 점에서 오히려 너무 다행인 거죠. 미궁으로 빠질 수밖에 없는 이런 사건이었는데
김민재가 동생 김민재가 복역 중이었기 때문에 남은 사람은 밖에 있는 사람은 김민준이밖에 없잖아요. 그래서 김민준이를 확실하게 특정할 수 있었던 거죠. 그럼 이제 김민준을 검거할 일만 있는 거네요. 네, 형사들이 김민준의 행방을 찾기 위해서 바로 추적 조사를 했습니다. 그 결과 포항 지역의 통신 서비스 가입자 중에 김민준이라는 이름을 발견합니다. 경찰이 그 끈질긴 추적 끝에 김민준 사건 발생 2주 뒤에 경북 포항의 한 원룸에서 검거되었습니다. 오. 조사해봤더니 그 별다른 직업은 없었고요. 강도지사에서 강취한 돈을 가지고 동생 김민재의 옥바라지를 했다고 합니다. 그런데 김민준을 조사해 보니까 범행이 처음이 아니었습니다. 아까 범행 현장이 초범 같지 않다고 말씀하셨잖아요. 2003년에 이미 성폭행을 저질러 가지고 처벌을 받았던 전적이 있었습니다. 그런데 두 건이 끝이 아니었습니다. 수사를 하면 할수록 김민준의 범행은 양파처럼 계속 드러났습니다. 저게 다? 야, 동대문만 덜어. 이게 뭐예요? 이게 그 김민준의 김민준이 저지른 다 범죄인 거예요? 예, 그 범행 당시에 금품을 훔쳤잖아요. 이걸 이제 현금화해야 하니까 전당포에다가 팔았거든요. 네. 형사들이 김민준이가 이 넘긴 작물을 이제 추적을 했어요. 그 결과 추가로 드러난 범행만 18건이었습니다. 와. 시가 928만 5천 원 상당의 금품을 강취했습니다. 김민준 고향이 강원도였거든요. 주부 성폭행 당시에 강원도 삼척에서 저지른 절도로 이미 수배 이미 중이었는데요. 경찰에 잡힐까 봐 삼척에서 서울로 도주를 했다가 범행을 저질렀어요. 와, 수배 중에 또 범죄라니 진짜 간도 크네요, 진짜 이 사람은. 김민준이 범행을 저지른 지역을 보시면 강원도가 3건, 서울 동대문구에서 14건, 그리고 강동구에서 1건이 보고돼 있습니다. 이게 대부분 야, 다세대 주택가였습니다. 아니, 이게 훔친 돈으로 이렇게 범죄자인 쌍둥이 동생 옥바라지까지 이렇게 했다고 했잖아요. 아니, 사식 넣어주려고 이렇게 남의 돈 강취해가지고 맞아요. 성폭행하고 이렇게 해가지고 사식 넣어주고 했다니까 더 열받는 것 같아요. 다시 넣어줄라. 네. 뭐 명확하게 완전 상습범인데다가 수배 중에도 또 간 크게 범행을 맞아요. 저지른 거잖아요. 판결이 어떻게 났는지 궁금하네요. 네, 2013년 7월 지방법원에 선고가 내려졌는데요. 그 수법이 상당히 계획적이고 대담하여 죄질이 매우 좋지 않다. 피해자가 느꼈을 극도의 공포심과 성적 수치심, 이로 인한 정신적, 육체적 고통은 위 피해자에게 평생 치유되기 어려운 상처로 남을 것으로 보인다. 재판부는 징역 14년, 정보공개 10년, 10년간 위치 추적 전자장치 부착의 선고를 내렸고요. 3개월 뒤 고등법원에서도 이를 확정했습니다. 김민준의 옥바라지는 쌍둥이 동생 또 김민재가 하고 있을까요? 모르는 일이지만 부디 또 여성을 겁탈하면서까지 강취한 돈으로 이렇게 계속 옥바라지를 하는 건 아니기를 제발 바라는 바입니다. 과학만으로는 해결을 못하는 사건이 있을 수도 있죠. 하지만 우리에게는 여전히 스모킹건이 있습니다. 그건 바로 범인을 잡겠다는 흔들리지 않는 경찰의 굳센 의지 아닐까요? 오늘 스모킹건 여기까지입니다.